ยกมือ 10 นิ้ว ถวายความนอบน้อม และมีแด่องค์พระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ตี้เป๋นตี้พึ่งสักการะปู๋จาของเตวดาและมนุษย์ทั้งหลาย และขอถวายความเคารพ นบนอบน้อม ไหว้สา มายังครูบาอาจ๋ารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ ทุกรูป ทุกตน ทุกองค์ ตี้ฮับฟังอยู่ ณ ขณะนี้ และขอเจริญพร มายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟังธรรมะยามแลงทางสถานีวิทยุ คลื่นเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม จังหวัดเจียงใหม่ ออกจากห้องส่งวัดฝายหิน 104.5 เมกะเฮิรตซ์ โดยความเมตตาธรรม ของท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ตี้ได้มอบหมายหื้อตั๋วของกระผม พระครูไพศาล สูตรกร ได้ออกในการเผยแผ่ ในนามของคณะสงฆ์จังหวัดเจียงใหม่ และในนามคณะสงฆ์อำเภอสันทราย มายังอู้จ๋าเป๋นกู้เป๋นกิมกับโยมป้อโยมแม่ท่านผู้ฟัง และแถมคลื่นนึ่งนั้นก็มีคลื่นธรรมะสีขาวชาวประชา โดยก๋านได้เกาะลิงก์ส่งสัญญาณไปในเครือข่าย โดยความเมตตาธรรมของท่านอาจ๋ารย์พระครูอภิวัฒน์ วัฒนวิกรม ผู้เป๋นประธาน ได้ลิงก์สัญญาณไปในเครือข่ายของท่าน ในคลื่นธรรมะสีขาว ต่างอำเภอต่างจังหวัด ตี้เปิดฮับฟังอยู่ ก็ขออนุโมทนาบุญ ขอบคุณในความเมตตาธรรมในครั้งนี้ โยมป้อโยมแม่ วันนี้เอากั๋นมาอยู่กับกั๋น ในวันศุกร์สุดสัปดาห์ ของวันตี้ 24 วันนี้ศรัทธาญาติโยมทั้งหลาย อากาศก็เริ่มจะฮ้อน สมกับความเป๋นหน้าฮ้อน แต่ความหน้าฮ้อนเป๋นสิ่งภายนอก แต่สิ่งภายในนั้น ถ้าว่ามันฮ้อนแล้ว มันก่อหื้อเกิดแห่งความวุ่นวาย ก่อหื้อเกิดแห่งความเดือดร้อนต่างๆ นานานั้นเกิดขึ้น โยมป้อโยมแม่ วันนี้ก็จะมาอู้จ๋ากั๋น หื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น เอาเป๋นเรื่องแรกเพื่อผ่อนคลาย หื้อกับโยมป้อโยมแม่ท่านผู้ฟังก่อน เรื่องเล่าเรื่องนี้ ก็จะว่าเป๋นเจี้ย ก็คงจะแม่น ศรัทธาญาติโยมทั้งหลาย บังเอิญมีผู้สูงอายุนั้นคนนึ่ง มีอาก๋านนอนบ่หลับ ศรัทธาญาติโยมทั้งหลาย บังเอิญก็เป๋นบุคคลตี้ชอบดูทีวี อยู่สม่ำเสมอนั้นเกิดขึ้น ได้หันแห่งเขาว่าในโฆษณาของทีวี โยมป้อโยมแม่ ทีนี้ตั๋วของแกนั้นก็ไปร้านค้าเพื่อจะไปถาม แห่งเขาว่าผ้าอนามัย ไปถามผ้าอนามัยกับแม่ค้า แม่ค้าเขาบอกว่า แล้วคุณลุงจะเอาไปเยียะหยัง โอ้ หันโฆษณาในทีวีว่า ผ้าอนามัยติดปีกนอนหลับทั้งคืน บ่มีวะ นอนหลับทั้งคืน ก็เลยมาเอาผ้าอนามัย ศรัทธาญาติโยมทั้งหลาย อันนี้เปิ้นฮ้องว่าความเข้าใจ๋ผิด เป๋นสิ่งตี้ผู้คนเฮานั้นก็ระมัดระวัง เพราะว่าผ้าอนามัยทำหื้อหลับสนิททั้งคืน อันนี้ก็เป๋นสิ่งตี้เฮาจะหันได้เนาะ โยมป้อโยมแม่ก็ลองกึ๊ดพิจารณาเป๋นกำฮู้เล่นกั๋นเด้อ โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น วันนี้ก็มีเรื่องธรรมะ เกตธรรมะ หื้อโยมป้อโยมแม่นั้นได้เข้าใจ๋กั๋น ชีวิตของมนุษย์ของผู้คนเฮา เฮาจะหันได้ว่า สิ่งตี้มันมีความยุติธรรม และมันมีความลำเอียงในธรรมชาตินี้ เป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่า นั้นก็คือแห่งเขาว่ากฎแห่งกรรม กฎแห่งกรรมนี้บ่มีแห่งเขาว่ายกเว้น บ่มีแห่งเขาว่าอคติ และเป๋นผู้มีความเที่ยงตรงอยู่สม่ำเสมอ และใจ๊ได้ทุกยุคทุกกาลทุกยุคสมัยนั้นเอง กฎแห่งกรรมนี้เป๋นอะหยัง โยมป้อโยมแม่ ก็คือเป๋นก๋านผลตอบแทนของบุคคลผู้กระทำ จะเป๋นก๋านกระทำดีก็ต๋าม หรือทำบ่ดีก็ต๋าม เฮาก็จะต้องได้รับผลตอบแทนอย่างแน่นอน ผลตอบแทนในสิ่งตี้นี้มันจะจ๊าหรือเวยนั้นมันก็ขึ้นอยู่ ผลแห่งกรรมตี้จะทำหื้อเฮานั้นได้หันนั้นเอง บางคนบางท่านจะหันได้ว่าชอบเป๋นก๋านแก้กำ แก้กำอู้กำจ๋าว่าทำดีมีตี้ไหน ทำชั่วได้ดีมีถมไป อันนี้ก็เป๋นสุภาษิตของบุคคลพาล คนตี้บ่หันบ่เจื้อในเรื่องกฎแห่งกรรม บ่เจื้อว่าภพภูมิชาติหน้ามีจริงนั้นหรือไม่ นี่ก็คือเป๋นสิ่งตี้จะหันได้ว่าคนอยู่ตั้งในความประมาทนั้นเอง ฉะนั้นศรัทธาญาติโยมทั้งหลาย ผลแห่งก๋านกระทำนี้เป๋นสิ่งตี้เฮาจะหัน โยมป้อโยมแม่ผ่านโลก ผ่านร้อน ผ่านหนาว ผ่านประสบการณ์มากกว่าลูกตุ๊ โยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาก็จะศึกษาและก็หันกั๋นได้ว่า ผลแห่งก๋านกระทำของคนเฮานั้นมันมีจริง เป๋นสิ่งตี้เฮาหันได้ว่าเหตุดี ผลก็จะต้องดี เหตุบ่ดี ผลก็จะต้องออกมาบ่ดีนั่นเอง โยมป้อโยมแม่ เป๋นสิ่งตี้เฮาหลีกเลี่ยงกั๋นนั้นบ่ได้ แต่บางครั้งบางคราวคนเฮาฮู้ทั้งฮู้ว่า แล้วเฮาทำอะหยังก็ต๋าม เถิงบ่มีผู้ฮู้ แต่ก็จิตใจ๋ของเฮานั้นฮู้ แต่สิ่งตี้ระมัดระวังกั๋นตี้สุดในก๋านกระทำของเฮา เมื่อเฮาฮู้ว่าเฮาทำบ่ดี ควรตี้จะมีความระลึกฮู้ นั้นก็คือแห่งคำว่า สติของเฮานั้นควรตี้จะคอยห้ามปราม เพื่อบ่หื้อมันถลำลึก บ่หื้อมันเป๋นสิ่งตี้เสพแล้วเลิกบ่ได้นั่นเอง และเป๋นสิ่งตี้ผู้คนเฮานั้นต้องก๋านได้ฮู้เหมือนกั๋นว่าก๋านกระทำดีย่อมได้บุญกุศล ก๋านกระทำบ่ดีก็ย่อมได้รับสิ่งตี้บ่ดีนั้นเกิดขึ้น จะเป๋นความนินทากาเลก็ต๋าม ศรัทธาญาติโยมทั้งหลาย ถามว่ามันเป๋นสิ่งตี้ห้ามได้ก่อ มันก็บ่สามารถตี้จะห้ามได้ แต่สิ่งตี้ห้ามได้นั้นก็คือห้ามจิตห้ามใจ๋ของเฮา ถ้าเฮาเอามาเก็บและชอกช้ำ ก็จะทำหื้อเฮานั้น มีแห่งคำว่าจิตใจ๋ของเฮานั้นเศร้าหมอง แท้ตี้จริงจิตใจ๋ของบุคคลเฮานั้นมีความฮู้ดีฮู้ชั่ว ฮู้บาปฮู้กรรม ฮู้ทุกสิ่งทุกอย่างเกิดขึ้น แต่ทำไมหนอผู้คนเฮานั้นชอบทำสิ่งตี้บ่มีความเกรงกลัวต่อบาป ทำในสิ่งตี้หันว่าความชั่วนั้นมันทำง่าย และก็เป๋นสิ่งตี้เฮาจะหันกั๋นได้ ส่วนใหญ่นั้นก็จะมีก๋านตี้บ่มีธรรมะ บ่มีศีลธรรมอยู่ในจิตในใจ๋ ก็มีก๋านแก่งแย่งชิงดีชิงเด่น โดยความกิเลสต่างๆ นานานั้นเกิดขึ้น ด้วยความปรารถนาและความเข้าใจ๋ผิดของผู้คนเฮาว่า ถ้าเฮามีอำนาจ มีเงินตรา แล้วเฮาก็จะมีความสุข จริงหรือไม่ว่าจะมีความสุข ศรัทธาญาติโยมตังหลาย เฮาก็ลองดูว่าบุคคลผู้แสวงหาอำนาจ เป๋นใหญ่เป๋นโต อย่างเช่นเป๋นผู้ใหญ่บ้าน ต๋อนแรกๆ นั้นเฮาก็จะหันได้ว่าผู้ใหญ่บ้านมันก็มีอำนาจในก๋านปกครอง ในก๋านตัดสิน แต่ถ้าว่าผู้ใหญ่บ้านบ่มีความยุติธรรมเล่า มันก็เสื่อมถอยแห่งความนับถือ และเป๋นสิ่งทำหื้อคนเฮานั้นบ่มีความเลื่อมใสเกิดขึ้น แต่สิ่งตี้ผู้คนเฮาบางครั้งบางคราวจะหันได้ว่า บางสิ่งบางอย่าง อย่างกับความอาฆาต ความชั่วร้าย ความบ่ปอใจ๋ เฮาก็จะมีก๋านฆ่าแกล้งกั๋น ตลอดจ๋นเถิงมีเอากำว่าอาฆาตมาดร้ายอยู่ร่ำไป แล้วบางครั้งบางคราว เฮาก็มีความ จิตใจ๋ของเฮานั้นก็มีความวุ่นวายในสิ่งตี้เฮาทำลงไปแล้ว แท้ตี้จริงแล้วเป๋นสิ่งบางท่านนั้นก็มีกำว่า ชีวิตของคนเฮานั้นก็จะต้องดิ้นรน เพื่อหาทรัพย์สินเงินทองมาจุนเจือในครอบครัวของเฮา แต่ก็เป๋นสิ่งตี้ถูกต้อง แต่ถ้าว่าเฮาอยู่ต๋ามครรลองคองธรรม โดยก๋านในสัมมาอาชีวะ หรือว่าสัมมาทิฏฐิ มีความคิดตี้ชอบ มีก๋านดำรงในชีวิตของเฮาด้วยความสุจริต มันก็จะก่อหื้อเกิดแห่งความสงบสุข และก่อหื้อเกิดแห่งความว่า เฮาดำเนินทางด้วยความถูกต้อง แต่ถ้าว่าเฮาไปเบียดเบียนคนอื่น ไปคดโกงคนอื่น โลภคนอื่นต่างๆ นานา มันก็เป๋นก๋านสร้างเวรสร้างกรรมโดยตั๋วของเฮานั้นเอง โยมป้อโยมแม่ วันนี้ตุ๊เจ้าจะมาอู้แห่งประก๋านนึ่งว่า ทำไมคนเฮา ต๋อนเป๋นสิ่งตี้เฮาจะหันกั๋นได้ว่า แท้ตี้จริงคนเฮาแล้วเนี่ย เหมือนกับคู่ครองในชีวิต โยมป้อโยมแม่เฮาก็ลองดูสังเกต เมื่อเฮาอยู่กั๋นใหม่ๆ ก็ได้มีความฮัก พอนานๆ ไป เฮาก็หันว่าเป๋นความเบื่อ และเป๋นก๋านตี้มีบ่ไว้เนื้อไว้ใจ๋ซึ่งกั๋นและกั๋น แต่สิ่งเหล่านี้ศรัทธาญาติโยมตังหลาย มันก็เป๋นสิ่งตี้เฮาจะหันว่า แท้ตี้จริงคนเฮามีความกึ๊ดว่า ถ้าเฮามีครอบครัว เฮามีสามีตี้ดี เป๋นป้อตี้ดีของลูกของเฮา ก็ถือว่าเหมือนกับสิ่งตี้เฮาวาดฝัน ตลอดจ๋นเถิงป้อจายเฮาวาดฝันไว้อย่างแบบ เปิ้นฮ้องว่า แบบสรวงสวรรค์ แบบมีแต่ความสุข ความทุกข์บ่มี เอาแท้ตี้จริงแล้ว ชีวิตในครอบครัวก็ก๋ายเป๋นแห่งกำว่า บางครั้งบางคราวเป๋นครอบครัวตี้บ่มีศีลเสมอกั๋น ตลอดจ๋นเถิง ก็หมายเถิงว่าบุคคลผู้บ่มีความกึ๊ดตี้จะไปตวยกั๋นได้ แต่ถ้าว่าบุคคลใดเป๋นผู้มีศีลเสมอกั๋น หมายเถิงกำว่าเป๋นผู้มีก๋านประพฤติปฏิบัติ ทางก๋ายและวาจ๋าและจิตใจ๋ อันประกอบไปด้วยพรหมวิหารธรรม นั้นก็คือเป๋นบุคคลตี้ว่าจะหันได้ว่าครอบครัวนั้น ก็มีความห่วงใยและมีความอบอุ่นกั๋นนั่นเอง ทำไมผู้คนเฮาฮู้กั๋นแล้วว่า เป๋นสิ่งตี้ผู้คนเฮา จิตใจ๋ของคนเฮานี้เนี่ย มันมีแห่งกำว่า บ่ยอมแพ้ต่อชะตาชีวิต บ่ยอมแพ้ในเรื่องความกึ๊ด และเฮาส่วนใหญ่เฮาจะไปเอาชนะกับบุคคลอื่น และตั๋วเองนั้นจะต้องเป๋นผู้ชนะอยู่สม่ำเสมอ แต่หารู้ไม่ว่าตั๋วเองนั้นยังบ่สามารถตี้จะมีความชนะยังจิตยังใจ๋ของตั๋วเองนั้นได้ บางครั้งบางคราวก็เป๋นสิ่งตี้เหล่านี้เนี่ย มันหื้อเกิดแห่งความว่าผูกอาฆาตกั๋นเกิดขึ้น ก็โดยก๋านตี้เฮาบ่ยอมฮับความกึ๊ดของบุคคลอื่น ทั้งฮู้ตี้ฮู้ว่าสิ่งตี้ผู้คนเฮานั้นทำแล้วจะทำหื้อจิตใจ๋ของเฮาสบาย ทำหื้อจิตใจ๋ของเฮามีความสงบสุข นั้นก็คือเป๋นสิ่งตี้เฮาควรจะมีแห่งกำว่า หื้ออภัย บ่ถือโกรธ บ่ถือโต้ษ บ่ถือโกรธ เพียงแค่เฮาปล่อยวาง เฮาบ่เก็บมากึ๊ด เท่านี้ทุกสิ่งทุกอย่างมันก็จบ ทุกสิ่งทุกอย่างมันก็บ่สามารถตี้จะสาวความยาว ความยืดของในแต่ละเรื่องนั้นไปได้ โยมป้อโยมแม่ เฮาฮู้ทั้งฮู้เหมือนกั๋นทุกคนว่า ถ้าคนส่วนใหญ่หื้ออภัยกั๋นบ่ได้ ปล่อยวางกั๋นบ่ได้ จะทำหื้อตอบแทนในสิ่งตี้ก๋านกระทำในก๋านกึ๊ดตี้มีความกึ๊ดแก้แค้น เสียเวลา เสียเงิน เสียสิ่งของอันเป๋นตี้ฮักของตั๋วเก่าไป ขอหื้อได้แก้แค้นและก็ปอใจ๋อย่างนี้เป๋นต้น โยมป้อโยมแม่ บางสิ่งบางอย่างผู้คนเฮาก็จะหันกั๋นละว่าอย่างกับว่าผูกอาฆาตมาดร้ายไปต่างๆ นานา เฮาผูกอาฆาต จองเวรจองกรรม เปิ้นเฮาว่าแค้นฝังหุ่น ศรัทธาญาติโยมตังหลาย มันอยู่ในใจ๋และมันเป๋นสนิม และมันอยู่ในแห่งกำว่าลึกๆ แห่งจิตแห่งใจ๋ของผู้คนเฮา จะรอโอกาสแก้แค้นอย่างเดียว เมื่อแก้แค้นได้ ก็เกิดแห่งความสะใจ๋ ก็ก่อหื้อเกิดแห่งกำว่า เพียงแค่สุขชั่วครู่เท่าอั้น ต่อมานั้นก็เป๋นแต่ความทุกข์ไปต่างๆ นานา แต่ถ้าว่าบุคคลผู้มีแห่งกำว่าหื้ออภัย คนหื้ออภัย บ่ถือโต้ษ บ่ถือโกรธ ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้ผู้คนเฮานั้นก็ลองไตร่ตรองพิจารณาดูแหมว่า ถือว่าบุคคลตี้หื้ออภัย บ่ถือโต้ษ มักจะโดนแห่งกำว่าเป๋นคนโง่ เถิงในสายต๋าของบุคคลอื่นว่าเป๋นคนโง่ แต่จิตใจ๋ของเฮานั้นเป๋นคนฉลาด จิตใจ๋ของเฮานั้นเป๋นคนตี้มีสติ ศรัทธาญาติโยมตังหลาย ถ้าเกิดเฮาทำร้ายกั๋นแล้วมันอะหยังมันจะเกิดขึ้น มันก็มีเสียทั้งเสีย มีทั้งสิ่งตี้จะทำหื้อเฮานั้นได้ฮับความเสียหายนั้นเกิดขึ้น โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันและสังเกตพิจารณากั๋นนั้นได้ นี่ก็คือในเรื่องแห่งกฎแห่งกรรม กฎแห่งกรรมนั้นเป๋นสิ่งตี้เฮาทำฮู้กั๋นเหมือนแน่นอน วันนี้ก็มีเนื้อหาสาระในเกี่ยวกับเรื่องแห่งความว่าความฉุกคิด ศรัทธาญาติโยมตังหลาย สิ่งตี้ผู้คนเฮาอยากจะเปลี่ยนแปลงแห่งกำว่าโลก หรือว่าเปลี่ยนแปลงแห่งกำว่าจิตใจ๋ของผู้คนเฮา เป๋นสิ่งตี้คนเฮานั้นจะต้องมีแห่งกำว่าอันนี้ เปิ้นฮ้องว่าเป๋นกำพุทธ เปิ้นฮ้องว่ากำกล่าว ต๋ามภาษาในราชการว่าพุทธพจน์เนาะ มันเป๋นของความ ก็คือก๋านอู้ก๋านจ๋าของบุคคลผู้เป๋นบัณฑิตตังฝรั่ง หรือว่าเป๋นความกึ๊ดของครูบาอาจ๋ารย์ โยมป้อโยมแม่ ตลอดจ๋นเถิงเฮาจะหันว่ามันก็จะเป๋นธรรมะพอสมควร ก๋านตี้คนเฮาจะเปลี่ยนแปลงโลก เปลี่ยนแปลงโลกในตี้นี้ก็หมายเถิงคำว่าเปลี่ยนแปลงต๋นตั๋วของเฮานั้นเอง เฮาจะทำสิ่งเหล่านี้ได้เนี่ย บุคคลใดก็ต๋าม ถ้าทำสิ่งเหล่านี้ได้ ก็ถือว่าบุคคลนั้นได้เปลี่ยนจิตเปลี่ยนใจ๋ ได้สร้างแห่งความเจริญ และทำหื้อตั๋วเองนั้นเป๋นผู้มีกิ๋น เป๋นผู้ตี้มีความสุขเกิดขึ้น ประก๋านแรก ศรัทธาญาติโยมตังหลาย เปิ้นว่า ถ้าเฮาจะเปลี่ยนแปลงโลก หรือว่าเปลี่ยนแปลงพฤติกรรมของเฮา เริ่มต้นจากตี้นอน โยมป้อโยมแม่ บางท่านบางคนก็มีความเข้าใจ๋ว่า อะหยังเริ่มต้นจากตี้นอน ตื่นมาเมื่อเจ๊า ก็จะเริ่มแล้วกาเปลี่ยนแปลง ในตี้นี้เปิ้นบอกไว้ว่า เริ่มต้นจากตี้นอน ก็หมายเถิงว่าเมื่อเฮาหลับลุกแล้ว เฮาจงสร้างนิสัย เก็บตี้นอน เก็บผ้าห่ม ทำความหื้อเรียบร้อย หื้อตี้นอนของเฮานั้นมีความเรียบร้อยเกิดขึ้น ถ้าเฮาสามารถทำสิ่งเหล่านี้ได้ ตั้งแต่สิ่งเล็กๆ สิ่งใหญ่ๆ งานใหญ่ๆ ของเฮาก็สามารถตี้จะทำสำเร็จนั้นได้ แต่ถ้าว่าเฮาเป๋นบุคคลตี้บ่ยอมเก็บยังสรีตี้นอน หรือว่าผ้าห่มของเฮา ถือว่าบุคคลนั้นแม้กระทั่งสิ่งเล็กๆ ก็บ่สามารถตี้จะทำสำเร็จนั้นได้ งานใหญ่จะไปถามเถิงไปเลย ยังบ่มีความรับผิดชอบอย่างนี้เป๋นต้น ต่อมาศรัทธาญาติโยมตังหลาย ถ้าเฮาจะเปลี่ยนแปลงพฤติกรรมหรือเปลี่ยนแปลงโลก สิ่งตี้คนเฮานั้นจะต้องค้นหา ค้นหาคนตี้จะจ้วยหื้อความฝันของเฮา ตี้ก๋ายเป๋นความจริงนั้นเกิดขึ้น อันนี้ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า บุคคลใดก็ต๋าม ถ้าเฮาเข้าหาผู้มีความรู้อันเป๋นบัณฑิต เขาก็จะต้องแนะนำในสิ่งตี้เป๋นประโยชน์เกิดขึ้น แต่ถ้าว่าเฮาเข้าคนพาล เขาก็จะแนะนำในสิ่งตี้บ่ดีนั้นหื้อกับต๋นตั๋วของเฮาอย่างแท้จริง หมายเถิงคำว่า ถ้าเฮาคบเปื้อนตี้ดี ก็จะเป๋นกัลยาณมิตร ถ้าเฮาคบเปื้อนตี้บ่ดี ก็เป๋นคนตี้บ่มีความจริงใจ๋ ตลอดจ๋นเถิงทำหื้อเฮานั้นได้รับความฉิบหาย กัลยาณมิตรนี้เป๋นสิ่งตี้เฮาจะหันได้ว่า เป๋นผู้ตี้แนะนำในสิ่งตี้เป๋นประโยชน์ ทำหื้อเฮานั้นเกิดแห่งความรู้ในแห่งความจริงนั้นเกิดขึ้น ต่อมาถ้าเฮาต้องก๋านเปลี่ยนแปลงโลก เฮาก็จะต้องหาคนตี้ทำหื้อจิตใจ๋ของเฮานั้นมีความกว้าง มีน้ำใจ๋ มีน้ำใจ๋กว้างขวาง เปิ้นฮ้องว่าจะเป๋นในก๋านเอื้อเฟื้อเผื่อแผ่ ในแห่งหลักพรหมวิหารธรรมเกิดขึ้นในสังคมอย่างนี้ โยมป้อโยมแม่เฮาก็ลองดูว่า คนเฮาจิตใจ๋กว้าง ทุกสิ่งทุกอย่างมันมีทั้งดีและบ่ดีเกิดขึ้น คำว่าคนตี้มีจิตใจ๋กว้างและมีน้ำใจ๋ ถามว่ามีทรัพย์สินเงินทองหรือไม่ จะมีทรัพย์สินเงินทองนั้นใจ๊ประทังชีวิตและบ่มีก๋านขาดสูญหาย และก็เป๋นสิ่งตี้จะมีสิ่งตี้มาจ้วยเหลือนั้นอยู่สม่ำเสมอ ก็ได้เป๋นบุคคลตี้มีจิตใจ๋กว้าง สร้างแห่งของคำว่า คุณประโยชน์ ก่อหื้อเกิดกับสังคมและในชุมชนหมู่บ้าน เฮาจะหันกั๋นได้ศรัทธาญาติโยมตังหลาย เวลาเฮามีก๋านมีงาน บุคคลเหล่านั้นคนอื่นก็จะมาจ้วยก๋านจ้วยงานเฮาแบบโดยอัตโนมัติ เป๋นสิ่งตี้เฮานั้นจะหันกั๋นได้ว่า ก็ด้วยน้ำพักน้ำแรงน้ำใจ๋ของผู้คนเฮา แต่ถามว่าเงินตราของบุคคลคนนั้นจะมีก่อ มี แต่มันมีบ่นัก ศรัทธาญาติโยมตังหลาย มันก็ต่างกับบุคคลตี้เป๋นเศรษฐีตี้มีความตระหนี่ถี่เหนียว ถามว่าเขามีเงินตรามากก่อ มีมาก แต่มีบุคคลมีบริวารคบค้าสมาคมหรือไม่ มันก็มีน้อย เพราะว่าทุกกระเบียดนิ้วเขามีแต่ความตระหนี่ถี่เหนียว บ่ยอมเสียอะหยังง่ายๆ ก็หมายถึงว่าของคนอื่นเป๋นของฟรี ของตั๋วเองเป๋นเงินเป๋นทอง อย่างนี้เป๋นต้น ศรัทธาญาติโยมตังหลาย ต่อมาเป๋นสิ่งตี้เฮาจะหันได้ว่าก๋านเปลี่ยนแปลงโลก เฮาก็จะต้องเปลี่ยนแปลง เปลี่ยนแปลงตี้เฮาจะไปสู่แห่งความสำเร็จ พฤติกรรมนิสัยของคนเฮา เฮาจะทำอะหยังก็ต๋าม เฮาก็ย่อมมีอุปสรรคและปัญหา เฮาก็จะต้องมีแห่งกำว่าหลักธรรมของพุทธองค์นั้นก็คือขันติความอดทน อดทนต่ออะหยังพ่อง อดทนต่อสภาพอากาศ อดทนต่อความเจ็บป่วย เมื่อยไข้ บางครั้งบางคราวอดทนต่อ กำตี้มีกำแห่งกำว่ากำเหยียดหยาม ความก๋านดูถูกของบุคคลอื่น และเป๋นสิ่งตี้เฮาจะหันได้ว่า เมื่อเฮาดูในแห่งกำว่ากำอู้กำจ๋าของผู้คนเฮา เถิงเขาจะมีก๋านดูถูกดูหมิ่น แต่ถ้าว่าเฮาไปต๋ามกำอู้กำจ๋าของเขา เขาก็จะก่อ เฮาก็แป๋ว่าเฮาทำไปต๋ามเขาตี้อู้ และก็เป๋นสิ่งตี้เฮาก็ต้องจ๋มปลักต่อไป แต่ถ้าว่าเฮาเก็บมาเป๋นพละก๋ำลัง ในก๋านตี้เฮาเป๋นแรงผลักดันหื้อเฮานั้นก้าวไก๋นั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย นี้ก็เป๋นสิ่งตี้ผู้คนเฮาตังหลาย เฮาก็จะต้องอดทน เฮาทำอะหยังก็ต๋าม เฮาจะได้มาง่ายๆ ก็คงจะเป๋นไปได้ยาก ทุกสิ่งทุกอย่างเฮาจะต้องฝึกต๋น ฝึกจิตใจ๋ หื้อมีความแข็งแกร่ง มีความทนทาน ต่อบททดสอบแห่งธรรมชาติบนโลกใบนี้ทุกรูปแบบ ต่อมาศรัทธาญาติโยมตังหลาย ประก๋านตี้ห้า ถ้าเฮาจะเปลี่ยนแปลง หื้อเฮาเปลี่ยนแปลงแห่งกำว่าโลกใบนี้ หรือว่าจิตใจ๋ของเฮา จะกั๋ววันคืนตี้มีก๋านทรมานและยาวนาน คนเฮาจะประสบความสำเร็จ เผชิญเจอกับวันคืน บางครั้งบางคราวมันก็มีความล้มเหลว บางครั้งบางคราวมันก็มีความขมขื่น ทรมานจิตใจ๋ของผู้คนเฮาครั้งแล้วครั้งเล่า เป๋นสิ่งตี้ทุกคนนั้นก็ย่อมมีความทุกข์ยากลำบากเหมือนกั๋น แม้ว่าแม้กระทั่งพระสงฆ์องค์ข้าเจ้าก็ต๋าม แม้คฤหัสถ์ก็ต๋าม ก็จะต้องมีปัญหาอุปสรรคในก๋านฝ่าฟันเพื่อตี้จะเอาชนะ สิ่งตี้สำคัญมากตี้สุดคือก๋านฝ่าฟัน เอาชนะแห่งกำว่าจิต หรือว่าชนะแห่งความกึ๊ดอันตี้สิ่งตี้มันบ่ดี ตี้มันมายั่วยุของเฮานั้นหื้อถลำลึกล้นลงไป โยมป้อโยมแม่ ก็หมายถึงกำว่า ถ้าเฮาฝืน และเฮาอดทน และเฮาเก็บเป๋นแรงผลักดันขึ้นสู้ เฮาก็จะประสบแห่งกำว่าผลสำเร็จเกิดขึ้นในชีวิตของคนเฮา เฮาจะได้อะหยังมาง่ายๆ คงจะหาได้ยาก ต่อมาศรัทธาญาติโยมตังหลาย คนเฮาจะมีก๋านเปลี่ยนแปลงตั๋วเองหรือโลกใบนี้ ก็คือก๋านแก้ไขปัญหายากๆ อันหนักหนาสาหัสก่อนเป๋นอันดับแรก ถ้าแก้ปัญหาโจทย์ ตอบโจทย์มากๆ แก้ปัญหาส่วนใหญ่ เถิงกระโดดหนีได้ ถ้าว่าไปเฮาเป๋นเผชิญเจอกับปัญหาใหญ่ๆ แล้วเฮา เปิ้นฮ้องว่า เฮาหนีปัญหาไปเสีย ก็จะหันได้ว่า ถ้าเฮาทำอย่างนี้ มันก็จะบ่มีความสำเร็จ แต่ถ้าว่าเฮานั้นแก้ไขปัญหาใหญ่ๆ เถิงจะมีอุปสรรคปัญหานั้นมันเกิดขึ้น หื้อจ๋ำอยู่เสียว่า ทุกสิ่งทุกอย่างย่อมมีตางออก ย่อมแก้ได้ สิ่งที่สำคัญมากที่สุดนั้นก็คือกำว่าสติของผู้คนเฮา แต่บางคนเฮานั้นเมื่อมีปัญหาเกิดขึ้นในชีวิต และก็เป๋นสิ่งที่เฮาจะหันได้ว่าบางครั้งบางคราวเฮามีความน้อยอกหมองใจ๋ มีความท้อแท้ เศร้าสร้อยต่างๆ นานาเกิดขึ้น มีความเงียบเหงาแห่งจิตแห่งใจ๋ มันจะมีตั๋วความกึ๊ดตั๋วนึ่ง ก็คือเป๋นความกึ๊ดตี้ยั่วยุ ทำหื้อเฮานั้นมีความทุกข์ มีความหม่นหมองแห่งจิตใจ๋ โดยก๋านตี้มันมีเสียงในสมองของเฮาบอกว่าจะอยู่ไปทำไม ในเมื่อเขาบ่สนใจ๋เฮา จะอยู่ไปทำไม แต่เฮาจะหันได้ว่าสิ่งเหล่านี้ เสียงสิ่งเหล่านี้เนี่ย ถ้ามันกึกก้องอยู่ในสมองของเฮาอยู่มากๆ และเฮาก็จะตกอยู่ในใต้อำนาจของมัน และเฮาก็จะทำต๋ามตี้มันสั่ง ฉะนั้นศรัทธาญาติโยมตังหลาย เฮาก็ย่อมเป๋นสิ่งตี้จะหันได้ว่า อะหยังก็ต๋ามสิ่งตี้มันเกิดขึ้น เฮาก็จะต้องฝึกวิธีแก้ เฮาจะไปยอมแพ้ต่อกิเลส ต่อจิตใจ๋ตี้มันมีแห่งกำว่าความท้อแท้ เปิ้นบอกว่าความทุกข์ตี้ถาวรก็คือเกิดแก่เจ็บต๋าย ความทุกข์ตี้เป๋นขาจร เข้ามาแล้วมันก็จะผ่านไป คือความน้อยอกหมองใจ๋ เศร้าโศกอาลัยหา สิ่งเหล่านี้เรียกว่าตุ๊กขาจร โยมป้อโยมแม่ มันเกิดขึ้นแล้วสักพักนึ่งมันก็จะผ่านไป เหมือนกั๋นทุกคน ศรัทธาญาติโยมตังหลาย โยมป้อโยมแม่ ต่อมาสิ่งตี้คนเฮาจะต้องก๋านเปลี่ยนแปลงโลก เฮาจะไปกั๋วแห่งกำว่าอธรรม หรือว่าจะไปกั๋วแห่งกำว่าในสิ่งตี้บ่เป๋น ตี้เฮากั๋ว อย่างเฮากั๋วอำนาจ ในสิ่งตี้เฮาทำลงไปแล้วกั๋วอำนาจ กั๋วความซื่อสัตย์ ก็กั๋วความตี้เป๋นอธรรม คนมีอธรรมก็หมายถึงว่าคนบ่มีศีลบ่มีธรรม คนฉ้อโกงคดโกงต่างๆ แต่เฮาเป๋นบุคคลผู้มีศีลมีธรรม เฮาก็จะต้องหันได้ว่า ถ้าเฮาจะเอาชนะบุคคลเหล่านี้นั้นได้ เฮาอย่ากั๋ว ก็หมายถึงกำว่า เป๋นสิ่งตี้คนเฮานั้นก็จะต้องเตรียมแห่งกำว่าปัญญา เตรียมกำอู้กำจ๋า เตรียมความกึ๊ด ตี้เป๋นสิ่งตี้กำจัดเสียซึ่งความชั่วร้าย เหมือนกับจิตใจ๋ของบุคคลเฮา หรือว่าจิตสำนึกของบุคคลเฮา โยมป้อโยมแม่ บางครั้งบางคราวเฮาก็แพ้ โยมป้อโยมแม่เฮาก็ลองดูสังเกตว่ามันมีอำนาจอยู่มากมาย กิเลสตัณหาเนี่ย โยมป้อโยมแม่ บางท่านบางคนก็บอกว่า โอ้ เฮาชนะกิเลสแล้ว บางท่านบางคนก็เป๋นสิ่งตี้เฮาจะหันแล้วว่าพระเกจิ ต๋อนเป๋นพระก็คือเป๋นอย่างกับผู้ปฏิบัติดีปฏิบัติชอบ และบุคคลตี้เกิดแห่งความเลื่อมใส แต่ไปโดนยั่วยุแห่งกำว่ากิเลสของ เปิ้นว่าธิดาของมาร ศรัทธาญาติโยมตังหลาย ต๋อนสุดท้าย เถิงจะเป๋นผู้ตี้ประพฤติปฏิบัติมาเมินก็ต๋าม ต๋อนสุดท้ายก็ย่อมก๋านแห่งกำว่าเพศตรงข้าม เฮาก็หันข่าวๆ หลายหลายอย่าง เนี่ย ศรัทธาญาติโยมตังหลาย บางครั้งบางคราว เฮาโด ด้วยก๋านตี้บอกว่า โอ้ เฮาจะอยู่ในผ้าเหลืองนั้นจ๋นต๋าย ลองมีบุคคลมาอู้จ๋าหวานไปต่างๆ นานา บางครั้งบางคราวเฮาหลงไปรูปร่างหน้าต๋า หลงรูปหลงเสียงไปเสียแล้ว เปิ้นตึงบอกว่า มันบ่ใจ้พระอิฐพระปูนโดยเอี้ย และก็เป๋นสิ่งตี้ต๋อนสุดท้าย ก็เป๋นบุคคลตี้มีความก๊านกิเลสไปเหีย ก๊านจิตก๊านใจ๋ ตี้มันมายั่วยุไปเหีย ศรัทธาญาติโยมตังหลาย แต่พระผู้สุปฏิปันโนก็มี โยมป้อโยมแม่ สิ่งตี้มันมายั่วยุ ก็คือเป๋นสิ่งตี้อุปสรรคและปัญหานั้นเกิดขึ้น ครูบาอาจ๋ารย์ แต่ละต๋นแต่ละองค์ตี้เป๋นพระเกจิ ตี้เปิ้นได้มรณภาพลงไปแล้ว ตุ๊เจ้าก็ฟังเสียงเปิ้นเหมือนกั๋น ศรัทธาญาติโยมตังหลาย เปิ้นว่า สิ่งตี้เปิ้นฝ่าฟันมา บางครั้งบางคราว ก็มีความทุกข์ทรมานอยู่มากมาย ในสิ่งตี้มันมีบททดสอบ บททดลองแห่งชีวิตต๋นตั๋วของเฮา บางครั้งบางคราวก็มีความพ่ายแพ้ บางครั้งบางคราวก็มีความชนะนั้นเกิดขึ้น ศรัทธาญาติโยมตังหลาย พระสงฆ์องค์ข้าเจ้านั้น ถือว่าเข้าบวชมาแล้วเนี่ย ถ้าว่าเฮาบวช เพื่อตี้จะชำระ บำเพ็ญตบะ เพื่อเผากิเลสต่างๆ นานา ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า บุคคลหรือว่าพระสุปฏิปันโน หรือว่าพระสงฆ์รูปนั้น ก็เป๋นตี้อันน่าเลื่อมใส และกลิ่นแห่งศีลแห่งธรรม ในก๋านประพฤติปฏิบัติย่อมฟุ้งกระจรกระจายไป ถึงท่านนั้นจะอยู่บนดอยก็ต๋าม อยู่ตี้ไก๋ก็ต๋าม อยู่ตี้เจริญก็ต๋าม ย่อมมีคนเข้าหา แต่พระสงฆ์ตี้บวชเข้ามา หวังเพื่อลาภสักการะ หวังเงินตรา หวังร่ำหวังรวย หวัง เปิ้นฮ้องว่า ด้วยก๋านบวชเข้ามา หวังตี้จะอยู่สุขสบาย ก็ถือว่าพระสงฆ์รูปนั้นบวชเข้ามาก็ถือว่าบ่ได้บวชจิตบวชใจ๋ ยังมีความโกรธ ความโลภ ความหลงอยู่มากมาย และก็บ่มีลดถอยลงไปสักนิดเดียว แต่พระสงฆ์องค์ข้าเจ้า บางรูปบางต๋นบางองค์ ก็มีแห่งกำว่าโลภโกรธหลงนั้นลดลง ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้เฮาจะหันได้ว่า นานาผู้คนนานาจิตตังของบนโลกใบนี้ มีแต่เรื่องราวไปต่างๆ นานานั้นเกิดขึ้น ฉะนั้นก็เป๋นสิ่งตี้ผู้คนเฮานั้นควรจะมีก๋านเปลี่ยนแปลง ซึ่งโลกหรือว่าพฤติกรรมของผู้คนเฮานั้นเกิดขึ้น อย่างโยมป้อโยมแม่ได้ฟังข้อแรกไปแล้วว่า เฮาจะต้องเปลี่ยนแปลงตั้งแต่ตี้นอนของเฮา ก็คือก๋านตี้ว่าบุคคลเฮานั้น บางครั้งบางคราวเฮาจะหันได้ว่า คนเฮานั้นมีนิสัยแห่งของกำว่า มักง่าย ลุกแล้วก็ลุกไปเลย บ่ได้เก็บผ้าตั๋วผ้านอนมาหยังสักอย่าง ศรัทธาญาติโยมตังหลาย ถ้าเป๋นบุคคลตี้มีฐานะ บอกว่ากำเดียวแม่บ้านตึงมาเก็บมาเขี่ยหื้อ บางครั้งบางคราวงานเล็กๆ น้อยๆ เนี่ย เป๋นสิ่งตี้เฮายังทำบ่ได้ และเฮาจะไปทำงานใหญ่ได้หรือไม่ ตลอดจ๋นเถิงเป๋นสิ่งตี้เฮานำเอามาใจ๊ในชีวิตของเฮาในทางด้านก๋านประพฤติปฏิบัติของเฮา โยมป้อโยมแม่ เฮาจะหันได้ว่าแม้กระทั่งทาน เฮายังบ่สามารถตี้จะทำได้ และเฮาจะไปรักษาศีลได้หรือไม่ แม้กระทั่งทานในตี้นี้ เฮาก็ยัง หื้อปัจจัยสิ่งของ สิ่งตี้สำคัญมากตี้สุดนั้นก็คือกำว่าหื้ออภัย หื้อวิทยาทาน หื้อความฮู้ เฮาก็บ่ใจ้หมายเถิงกำว่า หื้อเป๋นทรัพย์สินสิ่งของอย่างเดียว หื้อก๋ำลังอกก๋ำลังใจ๋ นั้นก็ถือว่าเป๋นทานอย่างนึ่ง ศรัทธาญาติโยมตังหลาย บางคนบางท่านมีความเห็นแก่ตั๋ว หันพระหันเณรทำก๋านงานวาอาราม โอ้ ศรัทธาญาติโยมตังหลาย ขี่รถก๋ายไปเสีย แล้วก็บ่มีน้ำจิตน้ำใจ๋จะว่าจะหื้อจ้วยก็ จะทำอย่างใดก็ โอ้ ทำอะหยัง เดี๋ยวจะจ้วย อย่างนี้ มันก็บ่มี ศรัทธาญาติโยมตังหลาย ถ้าบุคคลเช่นนี้เนี่ย มีอยู่บนโลกมากๆ มีความเห็นแก่ตั๋วมากๆ สังคมบนโลกใบนี้บ่น่าอยู่ แต่สังคมบนโลกใบนี้มีสิ่งตี้มันมาปะป๋นกั๋น มันเป๋นสีสัน คนเห็นแก่ตั๋วมีมาก คนหันส่วนรวมมีจิตใจ๋ตั้งอยู่ในพรหมวิหารธรรมทั้งสี่ก็มีมาก โยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ถ้าเฮาอยากจะเป๋นบัณฑิต เป๋นผู้ใฝ่แห่งความฮู้ เป๋นผู้อยากจะศึกษาธรรม ในก๋านตี้เฮานั้นคบหากัลยาณมิตรของเฮานั้นในตางตี้ดี อย่างกับโยมป้อโยมแม่ เฮาก็ลองดูมาสังเกตว่า คนเฮาเนี่ยบางครั้งบางคราว เฮาก็ผ่อไปแล้ว คนเฮานี้มันเหมือนกับว่ามีคลื่นแห่งจิตแห่งใจ๋ แห่งบุญกุศลนั้นเหมือนกั๋น โยมป้อโยมแม่ผู้ฮับฟังในตี้นี้เนี่ย บางท่านบางคนก็ฮู้จักกั๋นผ่านตางวิทยุ และได้คบค้าสมาคม ได้ไปออกโรงทาน ได้ไปทำบุญตี้หั้นตี้นี่พร้อมเพรียงใจ๋กั๋น และก็ได้ทักถามกั๋น กลับก๋ายเป๋นกัลยาณมิตร เป๋นตี้ถูกอกถูกใจ๋ มีความผูกพันกั๋นฉันเหมือนปี้น้องมาตั้งแต่เกิด แต่บางคนศรัทธาญาติโยมตังหลาย ผู้หุมตางบ้านด้านอบายมุข จะเป๋นก๋านเรื่องเที่ยวเตร่ ดื่มสุรา แอ่วราตรี ตลอดจ๋นเถิงด้านก๋านพนันต่างๆ นานา หรือแห่งกำว่าบุคคลตี้ชอบตางด้านสั่งสม หรือว่าบุคคลตี้หุมไก่ มันก็จะไหลไปหากับหมู่เดียวกั๋นนั้นเอง ศรัทธาญาติโยมตังหลาย นี้ก็เป๋นสิ่งตี้เฮานั้นก็ลองตึกตรองดูสังเกต เปิ้นฮ้องว่า มันเป๋นแม่เหล็กต่อกั๋นและกั๋นนั้นเอง เอาละโยมป้อโยมแม่ วันนี้คงจะอู้ยาวไป กั๋นเลยจะบ่ได้อู้ตางโทรศัพท์เนาะ วันนี้ก็อนุโมทนากับแม่วลีตวยเด้อ ตี้ได้ส่งอาหารมาอุปถัมภ์อุปถากเนาะ ตลอดจ๋นเถิงศรัทธาญาติโยมตี้ฮับเป๋นเจ้าภาพสีทากำแปง โยมป้อโยมแม่ต้านใดตี้จะร่วมทำบุญกั๋นก็ยังได้อยู่เด้อเนาะ ยังได้อยู่ แม่ทองคำ ทิพย์วงศ์คำ วันพรุ่งนี้แม่จะถวายภัตตาหารเพล นิมนต์ลูกตุ๊ไปตี้ยังวัดเสาหิน วันพูกก็จะไปปวดเมตต๋า เปิ้นนิมนต์หลายเตื้อละ โยมป้อโยมแม่บ่ว่าง วันพูกจะไปแอ่วกำเนาะ ตี้วัดเสาหินเนาะ โยมป้อโยมแม่ก็ลวดไปแอ่วหาครูบาอาจ๋ารย์ แล้วต่อไปใผจะโทรมา ก็สามารถตี้จะโทรมาได้เด้อ ขออนุโมทนากับโยมป้อโยมแม่ต้านผู้ฟังตี้เป๋นหื้อก๋ำลังใจ๋ ตี้ได้อุปถัมภ์อุปถาก ยังพระสงฆ์สามเณร เหล่ากอแห่งสมณะ วัดทุ่งพระเก็ดทุกท่านทุกคนตวย โยมป้อโยมแม่ ต๋อนนี้ไปก็เป๋นก๋านโทรศัพท์เด้อ โทรมาละเนาะ อ้าว เบอร์โทร 0631639950 9950 โทรเข้ามาได้เด้อ 0631639950 0631639950 เจริญพร อาจารย์ท่านมหา เจ้า ไหว้สาเด้อหลวงพ่อ ก๋ำลังต้มน้ำร้อนเพื่อจะมาฉันน้ำร้อน พอดีได้ อ๋อ ได้ตังค์ โยมบอกว่าจะซื้อผ้าอนามัย เอ้ย ผ้าอะไรนะ ผ้าอนามัย นอนหลับสนิททั้งคืน เออ เขาก็ไม่เข้าใจอะเนาะ ก๋ำลังฟังอยู่ดี คนมาต้มน้ำได้ชงชา ฉันหน่อย จ้ะ เออ แล้วเขาท่าดีนะอาจารย์เนาะ จ้ะ ใผนอนบ่หลับ เอาตอนนี้ก่อน ผมกำลังต้มน้ำอยู่ หลวงพ่อนอนหลับไหม ครับ หลับครับอาจารย์ แต่ว่ามันก็ไม่ค่อยดีเท่าไหร่ มันแก่แล้วอะ 77 แล้วอะ ต้องไปซื้อผ้าอนามัยนะหลวงพ่อ ครับ ดีใจ ดีใจทีแรกเลย เอาเท่านี้ก่อนเนอะ จ้า 0631639950 เจริญพรแม่ศรีพันธ์ เจ้า เจ้า โอ้ย ฟังรายการพระอาจารย์ไป ฮดน้ำสวนไป อุ้ย วันนี้อากาศร้อนมาก ขนาดรดเช้ารดเย็นน่ะ เจ้า ผักแม่เหี่ยวหมดเลย เฉาหมดเลยอะ มันก็ไปต๋ามระบบของธรรมชาติ ใผจะชนะธรรมชาติได้แม่ เออ มันใจ้ เขาปิดน้ำประปา 9 โมงเจ๊าปิดน้ำประปา มาเปิดเอา 4 โมงแลง มาเปิดเอา 4 โมงแลงแล้วมันก็ คนมันก็เริ่มใจ๊กั๋น มันก็พอฮู้ว่าเปิ้นเปิดน้ำมันก็ใจ๊กั๋น แล้วน้ำ แล้วแม่อยู่สูงอะ มันบ่ขึ้นมา น้ำมันบ่ขึ้นมา เจ้า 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 แม่ก็จะต้อง แม่จะต้องตื่น วันนี้แม่ตื่นเที่ยงคืนน่ะ อ๋อ เจ้า เจ้า เพราะว่าน้องหมานำโชค เป๋นคนไข้ติดเตียงไปแล้วอะ เจ้า แม่เอาไปหาหมอ แม่ก็หวังว่าจะหื้อเขาดีขึ้นอี้เนาะ เจ้า เป๋นว่ากลับทรุดลง ต๋อนนี้ก็นอนซม แล้วเดี๋ยวแกก็ร้อง เดี๋ยวแกก็ร้อง แม่เอ็นดู เอ็นดู พระอาจารย์ เจ้า แม่พยายาม กลางคืนแม่ก็สวดมนต์นึกหื้อเขา สวดมนต์แล้วทำบุญอะหยัง แม่ก็ทำเผื่อเขากู้อย่างเลยอะ เจ้า บุญรักษาแม่ ก็หื้อ เจ้า พิจารณา เจ้า สังขารร่างก๋าย หมาเมืองเฮาก็เหมือนกั๋นนะ โยมแม่เด้อ เจ้า เจ้า ไหว้สาเจ้า สัจธรรมแห่งชีวิตเด้อ แม่ศรีพันธ์ โอ้ เมินบ่ได้เนาะ เวลามันน้อยเด้อแม่ สุมาอภัยตวย เจ้า เจริญพร เอาของเมืองกลางนะ เออ นมัสการเจ้า แม่พร แม่พรรับยากก่อ เออ ปรากฏใส่หยังแม่พรเนี่ย อ้าว แม่ติ๋ม แม่หนู แม่วลีนะ เจริญพร แม่ติ๋ม ไหว้สาเจ้า ท่านอาจารย์ เจ้าแม่ วันนี้แม่ได้ฟังเต็มตี้ เมื่อคืนมันจั้งหลับเฝ้า เออ เป๋นหยัง เป๋นยา เป๋นยา ติดต๋ามฟังท่านอยู่เน่อ เจ้า แม่นอนหลับฝันดีเนาะ หลับบ่ยากเนาะ เจ้า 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 แก้ตั๋วมันก็มีพ่องอะกะ แล้วท่านรอเป๋นใดพ่อง โอ้ หลับง่ายแม่ ถ้านั่งสมาธิเสร็จเรียบร้อย มันก็ว่าเฮาเคลียร์เนาะ ท่าน แม่ขอถามหน่อย อันวัดท่านเปิ้นอันสีเตียนนั้นสง อันนี้ก่อ สีก่อแม่ สีเตียนนั้นปี๋ใหม่อะ มีก่อ มีก่ะ ลูกพระเขาเนี่ย แม่ เป๋นก้าน้ำก้าไฟนะก่ะแม่ แม่ แล้วแม่จะโอนไปหื้ออันท่านอันสีเตียนหื้อแม่สะเดาะเคราะห์กำเน่อ วันนั้น เจ้า แม่ฟังอันหนังสือปี๋ใหม่ว่าวันอังคารจะมีเคราะห์อะ เจ้า เป๋นหยังแม่ ถ้าแม่โอนไปแล้วแม่จะบอกหื้อท่านเน่อ เจ้า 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 ไหว้สาเจ้า แม่ เออ เตียนเด้อ ใผจะปู๋จาเตียนปี๋ใหม่ ปู๋จาลดเคราะห์ สืบจะต๋า รับโจค เจริญพร ติดต่อได้ เล่มนี้ 10 บาทต่อคน นมัสการเจ้า นี่หยังไปกดใส่หยังผิดจ้ะแม่ ก็ใผบ่กดบ่ฮู้ มาแล้วฮะ ยังบ่โต้ษตั๋วเก่าเตื้อนะ ก็วันก็เปิดฟังเหรอ ก็เด้อหยังหายเจ็บบ่ เออ เนี่ย ตั๋วเก้า ใผกดไปล่วงหน้าเนาะ ถ้าไปกดแทนตั๋วเก้าไปเต็กใส่หยังนั่นกะ มันกลายเป๋นเสียงรอไปอย่าง โอ้ย อากาศมันฮ้อนเนี่ย เลยดักไว้เลยว่ะ เออ อั้นกะ มันจะฮ้อนอยู่อากาศเนี่ย จ้า ฝนก็บ่ตกอะ เป๋นหยัง ลมก็บ่ลมอะ ธรรมดา ลมกะ ช่วยๆ กั๋น จะเอาอะหยังเหมือนดั่งใจ๋ทุกอย่างเป๋นไปบ่ได้แหม เจ้า บุญรักษาเด้อ เจ้า นมัสก๋านเจ้า พระครู เจ้า หวัดดีเจ้า แม่พร อ้าว 0631639950 ในยุคสมัยใหม่คอนกรีตมันยักษ์นะ มันเลยฮ้อน เจริญพร ฟังอาจ๋ารย์เถียงกับลูก ญาติโยมน่าจะม่วนแท้ อาจ๋ารย์แตกก่อนน่ะ ฮะ แตกก่อนน่ะ กระปุกอะ ยังไม่แตก เอามาแกะดูแล้วกะ บ่แตกเนาะ จ้า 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 บุญรักษาจ้า แล้วก็ 0631639950 แม่หนู เจดีย์แม่ครัว รับฟังอยู่เนาะ วันพูกกับวันเสาร์ วันฮือกับวันติ๊ด เฮาก็บ่ได้ปะกั๋น ไปปะกั๋นวันจันทร์เนาะ โยมป้อโยมแม่ ต้านผู้ฟัง ตุ๊เจ้ามีความดีใจ๋ตี้ได้เป๋นส่วนนึ่งในชีวิตของโยมป้อโยมแม่ตี้ได้อู้ได้จ๋า เป๋นกู้เป๋นกิม เจริญพรแม่ เจ้า จ้า แม่อยู่ไหน ฟังอยู่เจ้า แม่สาวครับ แม่จันสมอะเจ้า อ๋อ แม่จันสม แม่อยู่ในเมืองมั้ยก่อ แม่จัน ไม่ใช่เจ้า พวกแต้ม วัดพวกแต้มเจ้า อ๋อ พวกแต้มเนาะแม่เนาะ เจ้า เจ้า ฟังเป๋นจะได้ แม่จันสม พวงมาลัยเจ้า ฮะ แม่จันสมพวงมาลัยตี้เขาตัว อ๋อ เจ้า เจ้า แม่นะ เจ้า ฟังอยู่เจ้า ฟังแล้วเป๋นจะได้พ่องแม่ เจ้า โอ้ มีความสุขมากเจ้า มีความสุขเนาะ เจ้า เจ้า แม่นอนหลับง่ายก่อแม่ เจ้า บางคืนก็หลับง่ายเจ้า ถ้าฟังเทศน์ฟังธรรมเนี่ย อ๋อ แต่ละองค์เจ้า ถ้าว่าหลับยากไปซื้อผ้าอนามัยเด้อ เจ้า เจ้า ก็ตะกี้ก็ได้ยินว่าอะหยังผ้าอนามัย เจ้า เจ้า บุญรักษา เจ้า เด้อ สาธุ เจ้า สาธุ สาธุ เจ้า ได้ยินเสียงแม่จันสมเข้าหัวก็มีความสบายใจ๋ เอ้า ปี้น้องตางอำเภอเทิงเนาะ แม่บัวเงา โทรเข้ามาได้เด้อ 0631639950 ดีใจ๋ตี้ได้อยู่เป๋นกู้เป๋นกิม ได้ยินเสียงหัวเราะของโยมป้อโยมแม่ก็ม่วนใจ๋ ก็เหมือนกับว่าเฮาได้สร้างความสุขเล็กๆ น้อยๆ ซึ่งมันบ่ใจ้คือเงินตราใดๆ หื้อเสียงเป๋นตาน หื้อธรรมะเป๋นตาน เป๋นสิ่งตี้ เปิ้นฮ้องว่าสั่งสมบุญญาบารมีต๋ามตี้บุญเก่าของเก่าเฮามีเนาะ เจริญพรแม่บัวเงา เจ้า ฟังอยู่เจ้า แล้วก็เตียนหลีกเคราะห์เล่มเต้าใดก็ ต่อคน ต่อคนเด้อ 20 บาท เล่ม 20 บาท เอาแต้ม เดี๋ยวจะส่งรายจื้อไปหื้อแต้ม แล้วก็จี้ปู้นน่ะ แล้วก็จะโอนสตางค์ไปหื้อเอา เจ้า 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 ได้ เดี๋ยวจะส่งรายจื้อคนไปหื้อนะ แต่ว่าบ่ต้องใส่รายจื้อแล้ว ใส่ก่อ บ่ใส่แม่ เพราะว่า บ่ใส่ สีนี่เป๋น กันเดี๋ยวจะส่งไปหื้อแม่ปู้นก็ได้ บ่มีปัญหา บ่ต้อง บ่ต้องไปส่ง บ่ต้องไปส่ง ไปก๋าน ไปก๋าน เจ้า ขึ้นรถขึ้นเรือมา เขียนจื้อ เขียนจื้อแม่ตี้เตียนมาจี้นี่แม่นะ จ้า นะ ได้ แล้วก็ ได้ เดี๋ยวจะอันส่งตังค์หื้อก็แล้วกั น ส่งมาสัก 10,000 เด้อแม่เด้อ เออ เจ้า เออ เจ้านะ เออ เจ้า เดี๋ยวฟังกัน เออ แล้วก็เจ้าตวย เออ ก็ เออ เจ้า ก็เจ้า 10,000 ฟังอยู่ ฟัง จ้า จะน่ารัก บ่ได้โทรหา ตึงไปจะใผโทรหาใผ ใผก็จ้างเต๊อะ จะได้สตางค์ จ้า บุญรักษาเด้อ บุญรักษา เจ้า เฮาบ่ได้ฟังตางวิทยุเนาะ เจ้า อู้เล่มได้เด้อแม่เด้อ ว่า 10,000 เจ้า โอ้ เด้อ ไปว่าจะอันเฮาก็ต่างคนต่างเล่นกั๋นนะ ก็ดีใจ๋ตี้ แม่ก็ดีใจ๋ลูก ลูกเล่นอี่แม่ อันหอ ถ้าเฮากั๋นโทรตางวิทยุถามกั๋นว่า ได้ยินก่อ ขึ้นฮับได้ก่ออี้ก็ดีกั๋นนี่ เฮาไปฟังตังนั้นนี่ ฟังตังลิงก์อยู่ทั่วประเทศไทย มันก็ตึงได้ยินหมดเนาะ แม่น แม่น แม่นละ แม่ก็เลยบ่โทรหาใผฟังยังบ่ได้อะ นอกจากว่าเน็ตเสียเต้านั้นเนาะ เออ นอกจากในบ้านนี่มันมีเน็ตจ้ะ น่ากะ เจ้า ดีละ ดีละ เจ้า บุญรักษา เจ้า เจ้า 0631639950 เข้าใจ๋เวลาจะหมดแล้วเด้อ 0631639950 ป้อหนานสายัณนอนหลับก่อ ถ้านอนบ่หลับก็ไปซื้อผ้าอนามัยเด้อ มันมีกู้เล่น 0631639950 0631639950 อ่ะ ป้อหนาน โทรเข้ามาได้ เวลาจะใก้หมดละ ค้างแหมสักนาที เจริญพร ป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาในเมตตาธรรมท่านเจ้า ด้วยความเคารพอย่างสูงยิ่งครับ เจ้า ท่านพระคุณเจ้า ศัพท์ภาษาสมัย บางทีเฮาก็ฮ้องบ่ถูก อย่างละอ่อนเขาว่าบ่าเดี่ยวเนี่ย ต้องไลน์ไปหา ต้องเปิดอะหยังอะ ไอ้ โอ้ GPS อะหยังมันนะ บางทีเขาก็ว่าบ่ถูก เขาก็ใค่หัว มันเป๋น เขาใส่ ศัพท์ มันเป๋น มันเป๋นศัพท์สมัย ศัพท์ใหม่ เขา ศัพท์สมัยของรุ่นเขา แล้วเฮาบ่ใค่เข้าใจ๋ อย่างเล่นเฟซเล่นอะหยังเนี่ย เฮา โอ้ มันเป๋นจะใด หรือมันอู้เป๋นภาษาเมืองได้ก็ เขาก็ว่ามันเป๋นศัพท์ของเปิ้น เปิ้นอู้แล้วเปิ้นเข้าใจ๋อะ เป๋นศัพท์ เฮาเป๋นคนตกรุ่นไปแล้ว เฮาเป๋นคนตกรุ่นไปแล้วล่ะท่านเจ้าเอ้ย โอ้ มันส่ง มันธรรมดา มันธรรมดา เฮาจะกดอันเนี้ย กดโอนหั้นโอนนี่ มันเป๋นสุมาเต๊อะ ตี๋นสั่น มือสั่น มันเป๋นหูต๋าฝ้าฟาง มันบ่ตันละอ่อนเนาะ มัน นั่นแหละครับ รุ่นของเฮานี่ เฮาก็ว่าเฮาเจริญเต๋มตี้ละ มาเถิงลูกยุคหลานเขาซ้ำไปโวย เฮาไล่ตวยก้นเขาบ่ตันเนาะท่าน โอ้ ก๋านเทคโนโลยีสมัยใหม่นะท่านเจ้า มันเจริญโวยแต๊น่ะ เฮาจ๋นบ่ใค่ตันเปิ้นน่ะ ก็สมัยป้อหนานเขาแต่ก่อนนี่ กำว่าจิ๊กโก๋นี่ เป๋นสิ่งตี้เฮาจะหันได้ว่า ก็คือ จิ๊กโก๋ ก็คือหมู่วัยรุ่น บ่ค่อยได้ ใจ้ หมู่วัยรุ่นนะท่านพระคุณเจ้า จิ๊กโก๋ หมู่คนไว้ผมยาวอะหยังนี่เนาะ ไว้ผมยาว ไอ้นั้นยังตันอยู่เนาะ ชาลีทรงลุงนะ ทรงไม้เต๊าสูบบุหรี่ นั้นตันอยู่ครับ เจ้า เสี่ยวชาลีนะ แล้วสมัยไปเที่ยวเขาย้อมผมขาวผมแดงเนาะ เจ้า ไปเที่ยวผมใหม่ๆ ผมว่า โอ้ อันนี้มันลูกฝรั่ง เขาใค่หัว บ่ใจ้ใด อันนี้เปิ้นย้อม ฮะ เปิ้นย้อมก๋ายนะ โอ้ สุมาเต๊อะ สุมาเต๊อะ เจ้า เนาะ เจ้า พ่อหนาน เออ เวลาหมดแล้ว ขอกราบแตบไต้ไหว้สาท่านเจ้าเน่อ หื้อนำธรรม ยัง คำสอน ยัง นะครับ ยัง อ่ะ ยังครับท่านเจ้า พ่อหนาน ครับ นอนหลับสบายดีก่อเมื่อคืนน่ะ โอ้ ผมนี่บ่ค่อยมีปัญหากับก๋านหลับก๋านนอนท่านเจ้า มันบ่ได้กึ๊ดหยัง จะฟังน้ำฟังธรรมหยัง เสร็จเรียบร้อยไหว้พระ เออ ท่านเจ้า ช่วงหลังมานี่ท่านเจ้านำไหว้พระดี ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติด้วยความภาค